전문화대가 전국 전문대학을 초청해 교육 시스템에 대한 포럼을 열었습니다. 능력으로 평가받는 사회를 구현하기 위해 대안을 공유한 소식 잠시 후 전합니다. 지난달 미국에서는 미주 한인의 날 기념 결의안이 발의됐습니다. 한인 이주 113주년 기념 결의안의 내용과 미국 사회에 공헌한 한인들의 노력, 미국 현지 연결에 살펴봅니다. 북한 관련 이슈를 살펴보는 통화라 한반도. 오늘은 4차 핵실험 이후 장거리 미사일 발사의 징후로 보인 북한의 분위기를 고려대 남강구 교수와 함께 살펴봅니다. 안녕하십니까? 문강원 목사입니다. 이번 주는 전 세계의 이목이 미국에 모아졌습니다. 미국은 당원들이 대선 후보를 지명하는 방식의 코커스와 또 당원뿐 아니라 일반 유권자들도 참여하는 오픈 프라이머리로 각 당의 최종 후보를 결정하는데요. 그 첫 무대가 아이오와에서 열렸기 때문입니다. 지도자의 중요성은 긴 설명이 필요 없죠. 미국이나 우리나라 모두 중요한 선거를 앞두고 있는데요. 미디어의 힘이나 또 다른 어떤 영향력이 아닌 정책의 진정성과 또 실현 가능성이 표의 향방을 결정할 수 있는 중요한 기준이 되기를 바랍니다. C채널 매거진 굿데이, 오늘은 2월 4일 목요일입니다. 첫 순서로 교계 뉴스부터 정리해드립니다. 백성문화대학교가 학벌과 스펙 중심이 아닌 능력으로 평가받는 사회를 구현하기 위해서 전문대학의 적극적이고 또 능동적인 대처 전략을 논의할 수 있는 자리를 마련했습니다. 백성문화대는 이를 위해 국가직무능력표준 NCS 교육 활성화에 앞장선다는 계획입니다. 유성원 기자가 보도합니다. 전국 40개 전문대학 교수와 관계자 200명이 국가직무능력표준 NCS 기반교육 운영 사례 및 교육시스템 포럼에 참석하기 위해 백석문화대학교를 찾았습니다. NCS는 산업 현장에 적합한 인적 자원의 개발을 위한 직무 능력을 국가가 산업 부문과 수준별로 체계화하는 것으로 NCS를 잘 활용하고 있는 백성문화대의 성과를 공유하기 위해 포럼이 마련됐습니다. 우리 대학은 우리 학생들에게 어떤 교육을, 어떤 내용을 가르쳐야 될 것인가 고민을 해봐야 되는 거죠. 그중에 NCS를 기반으로 한 이 교육은 전 대단히 중요하다. 그래서 이는 오늘 이 모임은 저는 굉장히 의미가 있는 모임이라 생각하고. NCS 정책을 주도했던 전 교육부 차관 나승일 교수는 강연을 통해 전문대학이 NCS를 활용하면 미래 인재를 육성하는 데 큰 역할을 할 수 있다며 NCS를 기반으로 한 교육이 확대되면 개인뿐 아니라 국가 발전에도 도움이 된다고 강조했습니다. 꿈과 끼를 살려서 개개인마다 자기가 하고 싶은 일을 찾아 일찍부터 준비하고 일찍 진입하도록 하는 길이 그 개인도 보다 행복한 삶을 살아갈 수 있는 계기가 될 것이고 국가 전체적으로도 이제 이익이다 하는 거고요. 백성문화대학교는 특성화 분야 맞춤형 취업률 100%를 달성하기 위해 NCS 기반 맞춤형 교육과 이를 지원하는 교육 시스템으로 전면 혁신하고 있습니다. 특히 NCS 적용 교과목 도입을 비롯해 교직원 역량 강화, 인문학 강좌 등으로 국가직무능력 표준 확보를 위해 한 걸음 더 나아가고 있습니다. 한편 백성문화대는 학생들을 스타로 길러내기 위해 전문교육과 창의융합교육 등을 실현하면서 학벌과 스펙 중심이 아닌 능력 중심 사회의 실현을 앞당긴다는 계획입니다. C채널 뉴스 유성훈입니다. 이번에는 나라박 소식입니다. 앞서서 말씀드렸습니다만 미국 대선이 본격 궤도에 올랐는데요. 특별히 이번에 표심은 복음주의자들의 투표에 큰 영향을 받았다는 분석입니다. 특별히 공화당 후보자들은 복음주의 신앙을 가진 유권자들의 지지를 얻기 위해서 많은 노력을 기울였는데요. 이런 노력의 결실을 얻고 있는 후보가 있습니다. 크루즈와 함께 주목받게 된 미국 대선 후보 마르코 루비오, 지금부터 만나보겠습니다. So far in this presidential campaign, Marco Rubio's best moments have come on the debate stage. For the life of me, I don't know why we have stigmatized vocational education. Welders make more money than philosophers. We need more welders and less philosophers. Combine those moments with a pro-America personal story on the campaign trail. This is not just the nation I was born in. This is the country that literally changed the history of my family. My parents were not born into a rich family. They were both born into poor families on the island of Cuba.
And you have a candidate on the rise. Behind the scenes, Democrats say they would rather not take him on in the general election. Word on the street, inside the Hillary Clinton campaign, they are very worried about you. Should they be worried? Well, I think if I'm the nominee, we're going to beat her. And that's one of the reasons why I chose to run for president. I believe, with all due respect, that I give our party the best chance to win this election. With all due respect, he has a crowded field to pass, especially in Iowa, where voters get first crack. Ted Cruz, Ben Carson, Donald Trump, they're all doing well here. And Rubio knows he'll need to score with the crucial evangelical audience in the Hawkeye state. Florida Senator Marco Rubio. Thanksgiving week, CBN News gained exclusive access inside a private meeting with Rubio and about 100 pastors in both Cedar Rapids and Des Moines. The gathering was sponsored by the influential American Renewal Project, which works to get pastors politically engaged. To ignore our Judeo-Christian values is to ignore the founding of our country and the principles that allowed this country to become great. This nation was founded on the belief that every person has natural rights that come from their creator. And that's where we get free enterprise, that's where we get our republic. If you don't have a creator, then what is the source of your rights? The government? The law? Inside the room, Rubio took the opportunity to tell pastors more about himself, like his short-lived college football career. About a year into my career there, I realized that I was destined for the National Football League, except for my lack of size, speed, and talent. He also spoke on issues near and dear to his evangelical audience. Today we have a president that treats Israel with less respect than what he gives the Ayatollah in Iran. And of course, radical Islam. If you want me to bring it to home, they believe that one day the state of Iowa will be governed, or what today is known as the state of Iowa, will be governed by Islamic law as they interpret it. Rubio expanded on the religious nature of the conflict in our interview. The reason why the religion part of it is important is because that is what motivates them. You have to understand what it is that is motivating someone to take action. Usually it is a geopolitical desire or a nationalistic desire. In the case of radical Islam, they are motivated by their interpretation of their faith, which they believe obligates them to kill anyone who does not accept their teachings. Rubio also addressed a growing fear inside our country, the threat to religious liberty rights under the Constitution. Religious liberty? It's not just a right to believe anything you want. Religious liberty is a right to live and exercise your faith in every aspect of your life. And with social issues and moral values under attack, he believes pastors need to play a crucial role. There's a lot of pastors and others in churches I've run into have become concerned about speaking truth on some of these issues because they don't want people to be offended in the pulpit, because they don't want to scare or drive people away. They want, you know, people want to hear happy talk sometimes and when they show up to church. But I think those that are in the pulpit have an obligation to preach truth. And those in the pulpit also wanted to know about Rubio's spiritual truth. Tell us about your experience with the Lord Jesus Christ, using that name. That opening gave Rubio a chance to explain how attending an evangelical church with his wife brought his Roman Catholic faith alive. I didn't learn about the Catholic Church until I went to a non-Catholic church and became infused in the Bible. And became infused in the written word of God. And then did the liturgy of the church start even making sense. And then we heard candidate Rubio morph into Pastor Rubio. As far as my relationship with Jesus Christ, the best way I've been able to describe it to people that are not believers is God became a man, came down to earth, and died for our sins. He provided the ultimate sacrifice, because up to that point we lived under the law. And the law meant that we had to sacrifice an unblemished lamb to cover our sins, not erase them. God was the ultimate sacrifice. It was his own son. That satisfied the pastor who asked the question. I wanted to know his relationship with Jesus Christ. And boy, he had a good answer, didn't he? We're pulling pretty strong for Marco Rubio right now. Not completely there, but boy, tonight sure was a game changer. But it wasn't an easy win. One pastor challenged him on receiving support from rich Republican donor Paul Singer, who aggressively supports same-sex marriage. How do I know that he's not going to direct you? He's not going to sway a large amount of influence over you? When someone cooperates with my campaign, they are buying into my agenda. I am not buying into their agenda. And that has been very clear in my history. That seemed to do the trick. I think my favorite line was when he said, when a donor gives money to me, they buy into me, I don't buy into them. I think that was well put.
Rubio sees this as just the beginning of his relationship with evangelicals. Hurdles will still remain, such as questions about why he teamed up with Democrats on immigration reform. But for now, Rubio is making new evangelical friends and getting prayed up in the process. We claim the favor and wisdom and power of the Mighty One to be upon you now. David Brody, CBN News, in Des Moines, Iowa. 다음 소식입니다. 한인 디아스포라가 가장 많이 거주하고 있는 곳이 바로 미국이죠. 지난 1월 13일이 미주 한인 이민 113주년이 되는 날이었다고 하는데요. 특별히 캘리포니아주 하원은 미주 한인의 날 113주년 기념 결의안을 만장일치로 채택했다고 합니다. 이번 결의안이 어떤 내용인지 또 결의안을 통과시키는 데 결정적인 역할을 한 영 김 의원 전화로 연결돼 있습니다. 의원님 안녕하십니까? 네, 안녕하세요. 반갑습니다. 네, 반갑습니다. 의원님. 먼저 미주 한인의 날 113주년을 축하드립니다. 네. 네, 앞서 말씀드린 대로 미주 한인의 날 113주년 기념 결의안이 채택됐다고 하는데요. 그 내용이 궁금합니다. 네, 말씀하신 대로 2016년은 한인들이 미국에 이민 온 지 113년이 되는 날입니다. 1월 13일을 매해 Korean American Day, 한인의 날로 지정하는데요. 저희 캘리포니아 주의회에서는 한인들의 미국 사회의 기여와 공헌에 감사를 표시하면서 한인 사회에 이를 기념하는 결의안을 통과시킨 겁니다. 그 결의안은 저희 그 주 하원에는 80명의 의원들이 있습니다. 그날 참석하는 의원들 모두 만장일치로 통과시킨 것입니다. 네네 그렇군요. 이번 또 결의안을 발의하신 그 배경도 참 궁금해집니다. 네, 미국 지역의 그 한인들의 미국 사회 공헌이 잘 알려져 있지가 않습니다. 네. 중국계나 미국, 일본계 이런 그 타 그 에이션 커뮤니티 주민들에 비하면 좀 그늘에 가려져 있던 것이 사실이거든요. 네. 그래서 이런 결의안을 통해서 미주 한인들의 미국 사회에 대한 그 기여를 부각시키면서 한인 이민자들의 긍정적인 면을 미 주류 사회에 알리는 것, 또 이를 통해서 우리 미국에서 자라나는 2세들이 자부심을 갖고 미 주류 사회의 일원으로 성장했으면 하는 바람으로 결의안을 발의했습니다. 네, 그렇군요. 또 최근에 미국 경제도 좀 상황이 좋지 않는 것으로 알고 있는데요. 한인 사회도 그 영향을 받고 있나요? 어떻습니까? 경제 상황은 늘 어려울 때도 있고 좋을 때도 있지 않습니까? 그런데 네. 이제는 한인 경제 규모가 옛날처럼 처음 시작할 때 마음앤팝 스토어라는 그런 구멍가게 수준은 아닙니다. 네. 예를 들어서 미국에 시작한 그 Forever 21 잘 아시잖아요. 네. 이 Forever 21은 미국에서도 손꼽는 기업으로 성장해가고 있습니다. 그런데 한인들이 부지런하고 또 열심히 일하기 때문에 아무리 경제가 어려워도 그동안 꾸준히 한인 경제는 성장해온 것이 사실이고 또 앞으로도 그렇게 될 것입니다. 그런데 네. 그 한국 사업체들의 미주 지역 진출에 한인들이 엄청나게 기여해왔습니다. 또 앞으로도 계속해서 한국과 미주 지역, 이 한인 사회의 경제적인 파트너십이 계속될 것으로 저는 전망하는데 네. 이 협력 관계가 지속적으로 이루어지려면 상호 간의 신뢰관계가 아주 중요합니다. 네. 최근에 한인들이 한국에 투자한 것이 근데 안타깝게 그 사기로 많이 또 드러나는 그런 소식이 들어오고 또 그런 회사의 사장이 기소되면서 한인들의 한국 경제인에 대한 불신감이 늘어나고 있는 것 같아요. 네. 저는 이렇게 생각합니다. 그 한국과 미주 지역 한인 간의 신뢰관계가 가장 중요하다고 보고 한국과 한인 사회의 경제력 강화에도 큰 도움이 될 것이라고 봅니다. 네. 예, 한인들은 미국뿐만 아니고 China, Europe, Central America 이렇게 세계 전 지역을 넘나드는 전천후 사업가들이 많기 때문에 한국의 중소기업들에게 큰 도움이 될 것입니다. 네네. 또 작년 미 대법원의 동성결혼 합법 결정 이후에 미국 내에서도 여러 가지 문제가 제기되고 있는 줄 압니다. 또 한인 사회에서도 어려움이 있나요? 어떻습니까? 동성애 문제로 가장 큰 어려움을 겪는 것이 아무래도 우리 한인 교계인 것 같아요. 네. 이 성경적으로 볼 때 정체성을 그 사회법 때문에 이를 수용해야 하나 마나 이런 문제가 있기 때문에 헌법을 수정하는 교회가 있는가 하면
그것 때문에 교회가 갈라지고 또 교단이 공중분해되는 일도 일어나고 있습니다. 아, 그렇군요. 예, 게다가 이 한인 청소년 중에도 동성애자가 생겨나고 있고 또 동성애 지지 운동하러 활약하는 한인들도 꽤 기사화되고 있는 실정입니다. 네. 그러나 아직 동성애가 미 주류 사회처럼 공론화되기는 어려운 실정이고 음성적으로 이루어지고 있는 것으로 그렇게 알고 있습니다. 네. 아, 근데 저희 미국 내에서는요, 우리 한국에서도 지금 많이들 그 찜질방 가시잖아요. 네네. 미국에도 한인들이 운영하는 찜질방이 많이 번져나가고 있는데, 네. 그곳에 미국인들의 동성애 연락처나 장소로 이용된다는 그런 소식이 들어오고 있고, 저도 몸이 가끔 아플 때 찜질방에 가면은 그런 그 동성애들의 모습들을 좀 보고 있거든요. 그렇기 네. 때문에 업주들이 긴장하고 있는 것은 사실입니다. 네, 그렇군요. 참 염려할 내용이네요. 이번 네. 주에 또 아이오와 코커스를 시작으로 미국은 대통령 선거도 본격적으로 시작되고 있는데요. 이제 미국 네. 한인사회에서도 한국계 정치인 배출의 필요성을 절감하고 있다는 얘기도 많이 듣고 있습니다. 또 일선에 계신 우리 의원님 생각은 어떠신지 묻고 싶습니다. 네, 물론 그 한인들의 정계 진출 필요성은 어제 오늘 일어난 사항이 아닙니다. 네. 그전부터 그 필요성을 늘 느끼고 많이 노력했지만 이렇게 그냥 눈에 나타나게 성공적이지 못한 것뿐인데요. 네. 앞으로는 그것이 많이 바뀌어나갈 거라고 믿습니다. 네. 한인들의 정계 진출은 저희 지금 2014년도에 많은 한인들이 출마해서 당선이 됐거든요. 네. 그것을 보면서 급물살을 타게 될 것입니다. 그리고 저는 감히 말하는데 조만간 한인 연방 하원 의원도 당선되게 될 것이라고 봅니다. 네. 예를 들어서 지금 저희들을 보면은 미 전역에서 주의원 이상으로 그 당선된 한인들이 지금 전 미역계 한 10여 명이 돼요. 저를 비롯해서 캘리포니아에 제가 영킴 주 하원 의원이 있고요. 네. 워싱턴 주에는 샌디 류 주 상원의원님이 있고 버지니아주의 마크 킴 하원의원님 또 하와이주의 도나 킴 몰카로 셰런 하 실비아 장룩 이렇게 세 분들이 주의회에 계시고 네. 미시간주에도 훈영 합구들하고 지금 아마 그 입양돼서 일한 그 한국계 의원이 있습니다. 네. 그리고 조지아주에는 BJ 파크 한인 또 주 하원 의원 있고 뉴저지의 케빈 오투 또 펜실베니아 주의 페리 김 등 뉴욕 주에 또 잘 아시는 런 킴 한국분이죠. 이렇게 저희 10명이 넘는 한인들이 현재 주의원으로 미정계에서 많이 참여하고 일하고 있습니다. 네. 이런 것을 볼 때 저희가 앞으로 생각하기에는 10년 이내에는 이 숫자가 2배 이상으로 늘게 되고 그중에서 연방 하원 의원도 당선되게 될 것이라고 보고 있습니다. 저 그중에는 뭐 저도 열심히 앞으로 그런 쪽으로 이제 목표를 갖고 또 계속 노력할 것입니다. 네, 너무나 반가운 소식입니다. 미국 내에서도 이렇게 우리 한인들이 멋지게 활약하고 계신 것을 듣고 참 마음이 기쁜데요. 또 미국 내 한인사회 규모나 또 영향력도 이제는 참 적지 않을 것 같습니다. 또 선한 네. 영향력으로 미국 사회의 오피니언 리더가 많이 배출되는 한인사회가 되기를 기도하고 바라겠습니다. 의원님, 네, 오늘 소식 감사합니다. 네, 건강하세요. 새해 복 많이 받으시고요. 최근 북한 관련 이슈를 살펴보는 통화란 한반도.
고려대학교 아세아문제연구소 남강규 교수님과 함께합니다. 교수님 안녕하십니까? 네, 안녕하세요. 네, 지난주부터 계속해서 미사일 발사 조짐이 보이고 있는데요. 국제사회에 통보했다고요? 네, 예, 그렇습니다. 그 지난주에 이제 일본이 이제 언론을 통해 가지고 북한이 뭐 장거리 미사일을 발사할 수도 있다라는 보도가 나왔는데요. 아, 북한이 공식적으로 이제 확인을 했습니다. 이제 네. 장거리 미사일 발사는 아니고 인공위성이라고 이렇게 주장을 하고 있는데요. 그래 가지고 이제 공식적으로 오는 이제 8일부터 25일 사이에 또 시간적으로는 이제 오전 7시부터 12시 사이에 네. 발사할 계획이다라고 이제 구체적으로 국제회사기구가 이제 그런 인공위성이나 이런 부분에서 관리하는 유엔 산하 기구거든요. 여기다 이렇게 통보를 했기 때문에 뭐 사실상 이제 북한의 장거리 미사일 발사 물론 이제 북한에서는 인공위성이라고 주장을 하고 있지만은 이제 확실시 되어진 것으로 보여집니다. 네네. 그리고 이전에 이제 12년이죠. 2012년도 12월 달에 네. 북한이 당시에도 이제 인공위성을 이제 발사하겠다라고 하면서 사전 통보한 적이 있는데 이번에도 일단 이제 공식적으로 통보를 했기 때문에 네. 뭐 이제 시간만 그 일자만 남은 걸로 볼 수가 있겠습니다. 네. 그런데 뭐 통보를 하든 안 하든 네. 지난 4차 핵실험 때 보니까 뭐 불시에도 하기도 하고 그러는데요. 사실 뭐 통보를 하든 안 하든 그 시기 뭐 계속 핵실험 시기는 아주 넓게 봐야 되지 않겠습니까? 일단 뭐 이제 북한이 이제 인공위성이라고 주장하는 네. 장거리 미사일이죠. 사실상 미사일 발사 시기는 일단은 뭐 8일부터 25일 사이라고 하니까 지금 뭐 그 사이에 우리가 생각해 볼 수 있는 예상할 수 있는 시기는 역시 이제 2월 16일이 그 김정일의 생일이기 때문에 그 시기를 좀 앞두고 지금 발사할 가능성을 일단 볼 수가 있겠고요. 네네. 그리고 또 하나 이제 뭐 북한이 지금 이제 1월 달에 그 4차 핵실험을 하고 난 다음에 지금 아주 더 강하게 뭐 국제사회를 완전히 무시하고 지금 이제 뭐 이런 행동을 하게 되는데 그래서 일단 그 김정일 생일 시기를 우선적으로 우리가 좀 뭐 발사 시기를 좀 예정할 수가 있겠고 네. 뭐 그게 만약에 지나간다 그러면 이제 우리가 2월 하순에 한미 연합훈련이 또 시작되거든요. 뭐 그 시기에 이제 또 뭐 미국을 타겟을 해가지고 또 한미 연합훈련을 명분을 해가지고 또 인공위성을 발사할 가능성이 있지만 그러나 지금 이제 북한은 인공위성이라고 주장하기 때문에 네네. 여기 어떤 정치적이나 군사적인 의미를 담지 않을 거예요. 어디까지나 뭐 자신들의 어떤 그 우주 개발권에 대한 어떤 자주권이라는 차원에서 했기 때문에 뭐 표현상으로는 아마 정치 군사적인 의미를 담지 않고 이렇게 발사할 가능성이 높습니다. 네, 뭐 자신들은 인공위성이라고 주장하고 있지만 그걸 믿는 국제사회는 없겠죠. 아마 또 그래서 국제사회가 지금 대북 제재를 해야 된다고 한 목소리를 높이고 있고요. 예. 또 최근에 중국 특사가 북한을 방문했다고 하는데 좀 말씀해 주시죠. 예, 그렇습니다. 지금 이제 우다웨이 중국의 육자회담 대표 수석 대표가 지금 이제 북한을 방문했는데 방문했음에도 네. 불구하고 북한이 공식적으로 인공위성을 발사한다고 했기 때문에 아, 중국으로서는 어찌 보게 되면은 뭐 우다웨이로서는 상당히 좀 뭔가 좀 당혹스러운 그런 상황이죠. 지금 네. 이제 중국이 우다웨이가 북한을 방문한 것은 뭐 북한이 주장하는 인공위성이든 뭐든 간에 그런 어떤 그런 장거리 발사체를 발사하지 말라라고 하는 어떤 그런 내용을 갖고 갔을 가능성이 높은데 네. 면제나라 되고 인공위성을 발사한다라고 구체적으로 이렇게 통고를 했기 때문에 뭐 중국으로서는 상당히 좀 그 모양새가 좀 우스운 그런 모양새가 된 것이고요. 또 하나 이제 이것이 인공위성이든 뭐든 간에 지금 북한은 이제 유엔에 의해 가지고 탄도 어떤 원리를 이용한 그 추진체, 발사체 발사는 다 이게 지금 금지되어 있습니다. 그렇기 때문에 북한이 뭐 인공위성을 설사 발사한다고 하더라도 역시 이제 국제사회, UNSA의 추가적인 제재. 물론 이제 지금 이제 4차 핵실험 이후에 제재가 논의되고 있지만은 여기에 이제 만약에 북한이 추진체를 발사하게 되면은 더 강화되어진 제재 내용이 이제 포함되어 질 수밖에 없죠. 네네. 과거의 경험으로 봤을 때 핵실험 있을 때마다 국제사회가 이렇게 공분하고 또 방문하고 어떤 제재를 가해 왔을 때 북한은 일관성 있게 자기들의 어떤 외교정책을 펼쳤는데요. 이번에는 어땠습니까? 예, 이번 또 이제 마찬가지 것 같습니다. 근데 북한이 이제 인공위성, 이걸 이제 우주권에 대한 어떤 자주권이라고 이제 표현을 하고 있거든요. 북한에서는요. 그래서 이 부분은 사실은 이제 북한이 뭐 신년사에서 그런 내용이 좀 담겨져 있습니다. 그러니까 우주 개발을 위한 자주권, 권리 이런 부분을 가지고 이제 신년사 내용에서 언급했고 또 작년부터 이제 이런 부분 얘기는 많이 얘기되어졌어요. 사실 우리가 이제 북한의 장거리 미사일 발사 가능성은 작년 10월 10일 당 창건 70주년을 아마 전후해가지고
할 가능성이 높다라고 많이 예측하지 않았습니까? 네네. 그 당시에 또 북한이 스스로 이제 우주 항공권에 대한 권리를 많이 얘기를 했었고요. 뭐 그런 차원이기 때문에 뭐 아마 이 그 과거에도 보게 되면 이제 그런 그 국제사회에다 미리 통고를 하고 자신들은 이제 장거리 미사일이 아닌 인공위성을 발사한다라고 이렇게 주장을 해왔기 때문에 뭐 그런 차원에서 이번에도 아마 공식적인 절차를 밟아가면서 아마 이런 그 북한의 어떤 우주적 자주권, 항공개발권, 우주개발권 이런 것을 주장하면서 발사할 걸로 보여집니다. 네네. 이런 어쨌든 인공위성이든 또 미사일 발사든 어떤 그 뉴스가 나올 때마다 항상 TV에 화면이 잡히는 것이 미사일 발사대라고 하는 그런 화면인데요. 네. 평안북도에 있다고요? 예, 평안북도 철산군 동창리에 이제 북한의 미사일 발사 기지대가 있는데요. 뭐 이곳이 이제 미사일 발사하기 가장 적합한 위치로 지금 이제 북한 내에서는 이제 입지를 하고 있죠. 그래서 이걸 이제 예를 들어서 뭐 예, 동해 쪽을 할 것이냐, 서해 쪽을 할 것이냐, 뭐 네네. 그런 것을 하게 됐는데, 이게 위성 사진을 보더라도 특히 작년 같은 경우 이제 미국 내에 이제 존스 홉킨스 대의 38로스라고 하는 거기서 계속 꾸준히 추적을 해왔거든요. 뭐 작년에도 보게 되면은 그 발사대가 높이가 많이 높아졌습니다. 기존 네. 발사대가 한 50m였는데 여기서 한 15m 정도 높아진 그 의미를 좀 설명해 주시죠. 65m 정도. 네. 그러니까 한 15m 더 늘어났다는 네. 얘기는 그만큼 이제 기존에 북한이 발사한 미사일보다는 더 큰 미사일, 그렇군요. 사거리가 더 나갈 수 있는 미사일을 발사 준비를 하고 있다 이렇게 추정할 수가 있거든요. 네네. 그렇게 되면 우리가 뭐 장거리 미사일을 발사한다라고 했을 때는 크게 보게 되면 이제 대륙간 탄도 미사일까지 예를 들어서 이번에 북한이 지금 인공위성이라고 주장하고 있지만은 이것이 만약에 장거리 미사일이라 그러면 아마 대륙간 탄도 미사일까지 우리가 예상할 수 있다라고 하는데 그러나 지금 이제 북한이 인공위성이라고 주장하기 때문에 네. 그렇다 그러면 이제 2012년에 발사한 인공위성은 이제 그 당시에 한 4,000km 정도 이렇게 날아간 거로 우리가 이제 추정을 하고 있습니다. 네네. 뭐 확인된 건 아니지만은 그렇기 때문에 이번에도 아마 인공위성을 발사하게 된다면 좀 유사한 형태의 그런 좀 그 발사 어떤 가능성이 있다라고 보여집니다. 네네. 북한이 핵실험할 때마다 주변국들이 굉장히 불안한데요. 특별히 미국과 또 일본이 지속적으로 여기에 대해서 또 항의하고 있다고요. 예. 뭐 일본 같은 경우는 아주 북한의 그 미사일 발사에 대해서 가장 예민하게 반응하는 국가인데요. 일본 정부도 이번에 이 그 북한의 미사일 발사 뭐 또 이런 추진체 발사 가능성이 이제 일본 내에서 먼저 정부 당국자를 통해 가지고 언론에 먼저 얘기가 되지 않았습니까? 그런 만큼 이제 일본이 상당히 예민한데 현재 그 일본 정부가 만약에 북한이 어떤 미사일 발사에 대비해 가지고 패트리트를 이제 배치해 놓고 있습니다. 네. 이 유사시는 만약 경우 이제 뭐 요격도 하겠다라고 하는 그런 의지를 보여주고 있는데 그 외에도 이제 뭐 조기 경보 시스템을 가동해 가지고 북한의 어떤 그런 추진체 발사를 시점을 미리 이제 파악하려고 하는 또 미국도 지금 마찬가지예요. 우리 좀 국방부도 마찬가지고 이제 조기 시스템을 가지고 지금 풀 가동하고 있고요. 또 여러 가지 이제 그런 이동 장비를 통해 가지고 또 관측 장비를 통해 가지고 이제 북한의 그런 미사일이나 또 추진체 유도체 발사체를 가지고 좀 감지하기 위해서 지금 이제 하고 있는 그런 상황입니다. 지금 이런 상황들이 계속 지속될 텐데요. 우리 교수님 보시기에 어느 정도 이 문제가 지속될 것 같습니까? 일단은 뭐 북한이 공식적으로 했기 때문에 아마 이제 발사를 하게 될 겁니다. 근데 이제 네네. 발사를 하게 되면 이것도 역시 이제 북한이 지금 유엔에서 금지하고 있는 그런 불법적인 행동이기 때문에 이 부분에 대한 이제 국제사회의 어떤 그런 그 제재는 더 강화되겠죠. 그런데 북한이 왜 이렇게 아주 강공을 하느냐. 더구나 이제 4차 핵실험 같은 경우도 참 예상도 하지 못했는데, 그렇죠. 그런데 그걸 가지고 북한이 수소탄이라고 주장하면서 또 강행하지 않았습니까. 네네. 또 국제사회의 제재가 지금 논의되고 있는 과정 가운데 또 인공위성이라고 하는 부분을 지금 강조하면서 지금 네네. 또 발사 계획을 통보를 했단 말이죠. 네네. 뭐 이런 걸 보게 되면 이제 지금 김정은이 뭐 국제사회 예, 뭐 심지어는 이제 뭐 중국까지도 사실 뭐 염두에 두지 않고 뭐 자신들이 지금 하고 싶은 프로그램을 그대로 지금 진행시키고 있다라고 볼 수가 있는데요. 네네. 뭐 그런 것들은 결국은 이제 북한이 꾸준하게 핵 능력을 향상시켜오면서 또 그와 관련되어진 이제 미사일 발사 능력을 계속 향상시켜오지 않았습니까? 네네. 뭐 그런 연장선에서 이번에도 일단 그런 그 북한이 4차 핵실험을 했기 때문에 그것에 상응한 미사일 추진체의 어떤 그 성능을 향상시키기 위한 실험으로 이렇게 해석되어질 수가 있겠고 또 하나 이제 김정은이 이제 역시 자신의 어떤 그런 그 업적이죠. 또 오늘 뭐 당대회도 이제 7차 당대회도 준비하고 있는 상황 속에서 이와 같이 그 뭐 4차 핵실험이나 또 북한이 인공위성이라고 주장하는 장거리
추진체를 가지고 발사함으로써 김정은의 어떤 지도력, 업적을 네네. 가지고 북한 주민들에게 각인시킴으로써 이제 내부 결속을 또 도모하게 나가겠다. 또 하나 이런 걸 통해 가지고 이제 그대로 우리가 가까운 국가라고 할 수 있는 중국조차도 북한에 대해서는 이제 어떻게 할 수가 없다. 네네. 그런 말로 그런 말로 북한 논리로 얘기하게 되면 이제 북한이 그야말로 지구상에서 가장 강한 뭐 그런 국가라 물론 북한 내부의 어떤 그런 선전 소재지만은 그런 의미로 나가기 때문에 어떻게 이게 과연 이렇게 가서 북한 체제가 과연 이게 또 김정은 정권이 유지되어질 수 있을까? 아, 그렇다고 해서 국제사회가 뭐 북한이 원하는 대로 모두가 굴복해가지고 북한을 뭐 핵국가로 인정해준다거나 북한이 요구한 사항을 들어줄 리는 만무하거든요. 그럴 일도 없죠. 예, 결국은 예. 이제 국제사회 고립만 더 가중시키고 뭐 북한 내에서는 뭐 이것이 김정은의 권력을 강화시키는데 하나의 선전거리는 될 수 있을지 모르지만 그 이상의 의미는 없습니다. 실제 네네. 북한 주민들에게 뭐 이게 인공위성이든 뭐든 이게 북한 주민들에게 구체적으로 어떤 이익을 가져다 줄 수 있습니까? 지금 무엇보다도 북한 주민들의 어떤 생계, 생활 또 경제를 향상시켜야 되는데 뭐 이런 행동은 결국은 북한의 어떤 그런 그 북한 주민들 경제 김정은이 항상 강조했었던 이런 부분과는 반대되는 대치되는 행동이기 때문에 결국은 장기적으로 보게 되면 이제 북한 체제 아니면 김정은 권력의 어떤 약화를 초래할 수밖에 없는 것이죠. 핵이와 네. 미사일로 권력이 강화되어지고 체제가 강화되어진다라고 생각하는 것은 망상이죠. 네, 그렇죠. 아, 정말 북한이 좀 우리 백성들을 위해서 좀 경제 정치 바르게 했으면 좋겠고 이번 설 연휴 기간이라도 정말 우리 남북한 백성들이 편안하게 좀 지냈으면 좋겠습니다. 예, 그런 상황인데 이제 문제는 이제 북한이 이렇게 나가는데 네네. 국제사회가 너무나 지금 좀 정치적인 어떤 그 이익 때문에 제대로 된 그 대응을 못 하고 있다. 아, 특히 이 부분에 있어서는 역시 중국에 또 러시아 뭐 이런 국가들이 좀 더 세계 평화 우리가 유엔이라고 할 수 있는 또 유엔 그 상임이사국이라고 할 수 있으면 정말 국제평화, 세계평화를 책임지는 가장 책임있는 국가들 아닙니까? 네. 뭐 이런 국가들이 좀 더 좀 평화에 대한 의지, 또 국제사회의 어떤 염원을 좀, 예, 좀 담고 책임있는 행동을 하기를 좀 기대해 봅니다. 네네. 오늘 순서 여기까지 마치겠습니다. 고맙습니다. 예, 고맙습니다. 시채널 매거진 굿데이는 시청자 여러분과 함께하는 방송입니다. 좋은 의견 있으시면 아래 전화번호와 이메일로 연락 주시고요. 또 인터넷으로도 다시 보실 수 있습니다. 꼭 확인해 보시기 바랍니다. 오늘이 절기상 입춘입니다. 계절의 봄도 봄이지만 인생의 봄을 기다리는 분들이 참 많습니다. 봄이 와도 그것을 느끼지 못한 출래 불사춘이 아니라 진정한 희망의 봄이 우리들에게 시작될 수 있기를 바라겠습니다. 오늘 순서는 여기까지입니다. 시청해주신 여러분 고맙습니다.